여러분 안녕하십니까, K원입니다. 이 집의 키친 백스플래시가 아주 화려합니다. 그쵸? 자, 이 집에 오늘 파이어플레이스를 작업하게 돼서 그 영상을 담아 볼까 합니다. 하여튼 조금 복잡합니다. 지금 3롤, 뭐 바닥에 5롤, 뭐 15인치, 뭐 바닥에다 또 타일 깔아야 되고, 아마 이 안쪽으로 슈룰러를 대야 되는데, 이게 지금 임시 방편으로 돼 있어서 이렇게 이분에게 슈룰러를 붙이고 나면은 다음에 이걸 뜯어내면 될 것 같습니다. 그래서 작업하기가 아무래도 조금 수월할 것 같아요. 사용할 타일은 이겁니다. 지금 여기 메인은 그냥 플라이우드입니다. 그래서 이 플라이우드 자체에다가 타일을 깔면 절대 안 돼요. 타일을 깔 때는 항시 언더레이먼트를 깔고 난 다음에 타일을 깔아야 됩니다. 그래서 여기 바닥에다가 이 하리베커를 받겠습니다. 쿼터 인치짜리 하리베커. 자, 하리베커를 띵셋으로 밑에 바르고 붙였습니다. 또 못으로 엄청나게 박았고, 바닥 타일을 먼저 붙이겠습니다. 그리고 우월을 작업에 들어가겠습니다.
자, 이렇게 해서 일단 파이어플레이스 바닥 이렇게 끝났습니다. 이 타일은 3x12입니다. 길이가. 그리고 이 끝나는 부분이 보면은 큰 피스가 걸려 있죠. 그러니까 저 안에서 이렇게 출발하느냐 아니면은 요 피스가 먼저 출발하느냐에 따라서 이 끝머리 피스가 달라지겠죠. 그걸 계산을 해서 기왕이면 이 코너 부분에 큰 피스가 떨어지는 게 좀 예뻐 보여서 이 스타트를 그렇게 했습니다. 워낙에 간단한 이 작업이라 금방 끝났죠. 지금부터는 이 월을 붙여야 되는데 월이 조금 복잡해요. 지금 이 맨 끝에 코너 부분을 이렇게 넣고 이렇게 넣고 이렇게 넣고 이렇게 해달라 그러거든요. 그러다 보면 가운데 피스에 만나는 부분이 풀 피스로 떨어질 수가 없어요. 그래서 조금 머리를 써야 될 것 같습니다. 좀 고민을 해야 될 것 같아요. 어떻게 해야 될지. 옆에서 촬영하는 게 더 낫나? 자, 지금 이 꼭지점을 좀 저렇게 이렇게 계단식으로 해달라고 해서 여기입니다. 여기 부위 꼭지, 여기 부위 꼭지를 이렇게 계단식으로 해달라고 해서 이렇게 나열을 좀 해봤는데 이게 생각같이 나이스하게 안 나옵니다. 그래서 어차피 이렇게 해야 될 것 같아요. 이게 최선일 것 같습니다. 좀 이렇게 하고, 그러니까 위에 라인은 이렇게 놓고 세로 라인은 이렇게 세로로 세울 겁니다. 자, 그럼 작업을 해보겠습니다.
자, 이렇게 해서 파이어플레이스가 끝났습니다. 아직 그라우스는 안 친 상태인데 뭐 그라우스 치고 난 다음 영상은 올리지 않겠습니다. 이걸로 그냥 마무리를 하겠습니다. 타일은 3x12. 여기 코너를 이렇게 하고 이렇게 하고 이렇게 하고 이렇게 하고 이렇게 하고 이렇게 하고 이렇게 맞춰달라 그래서 그렇게 했습니다. 그리고 지금 현재 이 난로는 지금 가스입니다. 가스. 화목 난로가 아닙니다. 화목 난로 같은 경우는 열기가 엄청 나는데 이 가스로 되는 이 이것은 열이 굉장히 약합니다. 그래서 이 주위로 그렇게 굉장히 뜨거운 열기, 화목 난로를 뗄 때 발생하는 그런 열은 안 납니다. 이 가스기 때문에 미지근한 열, 이 안에서 열을 데펴가지고 이 팬으로 바깥으로 불어주는 역할의 이 파이어플레이스입니다. 자, 이렇게 바닥은 했고, 지금 이것도 지금 이걸 띄어낸 상태에서 여기 겉에 또 씌우는 커버가 별도로 또 있어요. 지금 그 커버가 현장에 놔두게 되면은 사람들이 워낙에 왔다 갔다 하면서 이 데미지를 많이 입혀서 아마 얼굴 다 치우는 것 같아요. 지금 여기는 없습니다. 그래서 이 겉에 커버가 별도로 씌워진다는 거. 자, 여러분 감사합니다. 지금까지 K1이었습니다.